ఆరోగ్యాభిలాషులైన ప్రేక్షక మిత్రులకు నమస్కారం. లక్షణాలు, కారణాలు, సూచనలు అనే ఈ చక్కని కార్యక్రమాల సిరీస్లో మనం ఆరోగ్యానికి సంబంధించి ఎన్నో విలువైన విషయాలు తెలుసుకుంటున్నాం. అలాగే మిమ్మల్ని ఇబ్బంది పెట్టే, భయపెట్టే, బాధ పెట్టేటువంటి లక్షణాలకు సంబంధించినటువంటి సమగ్ర వివరాలు తెలుసుకుంటున్నాం. ఈరోజు ఈ కార్యక్రమంలో మనం తెలుసుకోబోయేది ఒక ముఖ్యమైన లక్షణం గురించి. ఇదే దగ్గు. ఈ దగ్గు అనేది అసలు ఎందుకు వస్తుంది, దీన్ని ఎలా తగ్గించుకోవాలి, దీనికి సంబంధించిన కారణాలు, సూచనలు, ఈ మొత్తం సమాచారాన్ని ఈ కార్యక్రమంలో మనం వివరంగా తెలుసుకోబోయే ముందు అసలు ప్రథమంగా దీన్ని తగ్గించుకోవడం అనేది చాలా అవసరం. లేకపోతే ఇది కాంప్లికేట్ అవుతుంది. కాబట్టి దీన్ని తగ్గించుకునేటటువంటి చక్కని గృహ చికిత్సలు, వీటిని మనం తెలుసుకుందాం. ఈ గృహ చికిత్సలన్నీ కూడా సురక్షితమైనవి, సౌమ్యమైనవి, ఎలాంటి ఇక్కట్లు కలిగించినవి. ముందుగా మనం చెప్పుకోవాల్సిన ఒక చక్కని ఇంటి వైద్యం ఉంది. ఒకవేళ దగ్గుకి కారణం కఫం అయితే అతి మధురం, దీన్ని ఎస్టి మధుకం అంటారు. దీని వేరుని నలగొట్టి నీళ్ళకు వేసి మరిగించి డికాక్షన్ తయారు చేయండి. దీనికి కాస్త తేనె కానీ లేదా పంచదార కానీ కలిపి తాగుతూ ఉంటే కఫం తెగి దగ్గు నుంచి రిలీఫ్ వస్తుంది. ఇలాంటిదే ఇంకొక అద్భుతమైన ఇంటి వైద్యం మిరియాలు, బ్లాక్ పెప్పర్. దీన్ని అప్పటికప్పుడు ఫ్రెష్గా పొడి చేసుకోవాలి. ఇలాంటి ఈ తాజాగా తయారు చేసుకున్న మిరియాల పొడికి ఒక చిటికెడు పొడిని తీసుకొని దీనికి తగినంత నెయ్యి, పంచదార, తేనె కలిపి చప్పరించి మింగేయండి. దీంతో ఆ గొంతులో ఆ అనీజినెస్, ఆ కఫం ఇలాంటివి తగ్గుతాయి. ఇంకొక అద్భుతమైన ఇంటి వైద్యం. దగ్గు నుంచి స్పాట్లో రిలీఫ్ పొందాలంటే మిరియాలు, ఖర్జూరం, వాయు విడంగాలు, పిప్పళ్ళు వీటన్నిటినీ సమాన భాగాలు కలిపి పేస్ట్ లాగా తయారు చేసి ఒక అర చెంచాడు చొప్పున ఒక చెంచాడు తేనెతో కలిపి తీసుకుంటూ ఉంటే దగ్గు నుంచి రిలీఫ్ వస్తుంది. ఇలాంటిదే ఇంకొక అద్భుతమైన ఇంటి వైద్యం. పేరు లేని వ్యాధికి పెన్నేరు గడ్డ అంటారు. పెన్నేరు అంటే అశ్వగంధ, పిప్పళ్ళు, ఈ రెండింటిని సమతూకంగా తీసుకోండి, పొడి చేయండి. దీన్ని ఒక అర చెంచాడు మోతాదుగా తగినంత పంచదార లేదా తేనె అలాగే నెయ్యి కలిపి రోజు 2 పూట్ల తీసుకుంటూ ఉంటే మంచి ఫలితం ఉంటుంది. ఇక బలహీనత వల్ల వచ్చేటువంటి దగ్గులో ఒక మంచి ఇంటి వైద్యం ఉంది. పిప్పళ్ళు, ఎండు ద్రాక్ష, పంచదార సమాన భాగాలు కలిపి ముద్దగా చేసి దీన్ని పూటకి ఒక అర చెంచాడు మోతాదుగా 2 పూట్ల లోపలికి తీసుకుంటూ ఉండండి. దీంతో ఈ దగ్గు నుంచి రిలీఫ్ ఉంటుంది. ఇక దగ్గుతో పాటు ఒకవేళ కఫం, రక్తం ఇలాంటివి పడుతూ ఉంటే దీనికి ఒక మంచి ఇంటి వైద్యం ఉంది. అడ్డసరం, వాస అంటారు. దీని ఆకుల్ని దంచి రసం తీసి ఈ అడ్డసరం ఆకుల రసాన్ని పూటకి ఒక పావు చెంచాడు మోతాదుగా 2 పూట్ల కూడా తగినంత తేనె చేర్చి తీసుకుంటూ ఉంటే దగ్గు తగ్గుతుంది. ఇవన్నీ కూడా చక్కటి గృహ చికిత్సలు, ఇంటి వైద్యాలు. అయితే దీనికి సంబంధించి ఆయుర్వేదం చాలా లోతుగా విశ్లేషిస్తుంది. ఈ ఆయుర్వేద దృక్పథాన్ని, ఆయుర్వేద అభిమతాన్ని తెలుసుకుందాం. చూడండి, మనలో చాలామంది చాలా తరచుగా ఎక్స్పీరియన్స్ చేసే లక్షణం ఏంటంటే దగ్గు. మామూలుగా మనం మింగిన ఆహారం గొంతు నుంచి నేరుగా ఈ అన్ననాళికలోకి ప్రవేశించాలి. ఒక్కొక్కసారి ఇదే ఆహారం తన గతిని మార్చుకుంటుంది, స్వరతంతులను తాకుతుంది, స్వరపేటిక ద్వారా వాయునాళంలోకి ప్రవేశిస్తుంది. అప్పుడు వెంటనే ఆ ప్రదేశం అంతా కూడా రేగుతుంది. ఆహారమైనా ఇతర హాని చేసేటువంటి పదార్థం ఏదైనా సరే ఊపిరితిత్తుల్లోకి ప్రవేశిస్తే ప్రమాదకరం. కాబట్టి అది అడ్డగించబడుతుంది, బయటకు నెట్టివేయబడాలి. అది కూడా అసంకల్పితంగా జరగాలి. ఏమాత్రం ఆలస్యమైనా తీవ్రమైనటువంటి సమస్యలు వస్తాయి. ఈ పరిస్థితిని ఎదుర్కోవటం కోసం మన శరీరం ఎంచుకున్న ఒక పరిహారాత్మక చర్య ఏమిటంటే దగ్గు. దగ్గు ఇలాగా మొదలవుతుంది. ఇది ఒక రక్షణ కవచంలాగా మనల్ని ఎప్పుడు కూడా నిరంతరం అహితకరమైనటువంటి అంశాల నుంచి రక్షిస్తూ ఉంటుంది. దగ్గుని ఒక ప్రతిక్రియ అని మనం భావించినంతకాలం అది కేవలం ఆహార కారణాల వల్లనే రావాలని నియమం లేదు. ఎన్నెన్నో శరీరాంతర్గత కారణాలు కూడా దగ్గును పుట్టిస్తాయి. ఎందుకంటే ఇది ప్రతిక్రియ కాబట్టి, కేవలం ఆహారం వల్లనే రాదు. ఆరోగ్యవంతుల్లో సాధారణ పరిస్థితుల్లో శ్వాసనాళాలని ఆవరించి ఉండేటటువంటి ఆ మ్యూకస్ గ్రంథులు ద్రవయుక్తంగా ఉండేటటువంటి ఆ కఫాన్ని అంటే శ్లేష్మాన్ని విడుదల చేస్తూ ఉంటాయి. ఈ శ్లేష్మం శ్వాసక్రియ ద్వారా ప్రవేశించే చిన్న చిన్న రేణువులను అటకాయించి తటస్థపరిచి వాటిని అబ్స్ట్రక్ట్ చేసి
బయటకు నెట్టివేస్తుంది. ఒక్కోసారి వ్యాధి అవస్థలోనైతేనేం, లేకపోతే ధూమపానం ఇలాంటి వాటి వలనైతేనేం ఈ మ్యూకస్ గ్రంథులు అతిగా ప్రతిస్పందిస్తాయి. అసాధారణ స్థాయిలో కఫాన్ని అంటే శ్లేష్మాన్ని స్రవిస్తాయి. శ్లేష్మం కిందకి అంటే ఊపిరితిత్తుల్లోకి జారితే ప్రయోజనం నెరవేరదు. కాబట్టి కొంత ఒత్తిడితో, శక్తితో బయటికి అలా గెంటివేయబడాలి. ఇలాగా ఈ రకంగా దగ్గు అనేది స్టార్ట్ అవుతుంది. దగ్గుని వ్యాధిగానో లేదా ప్రతికూల పరిస్థితిని వ్యక్తీకరించే ఒక లక్షణంగానో అన్వయించుకోవటం వరకు బాగానే ఉంటుంది. కానీ దానివల్ల ఏర్పడేటువంటి ఇబ్బంది అంతా ఇంత కాదు. దాన్ని భరించడం చాలా కష్టంగా అనిపిస్తుంది. కాబట్టి ఎవరైనా వైద్యపరంగా దగ్గును ఆపే ప్రయత్నం చేస్తున్నారంటే కేవలం దగ్గు అనే లక్షణాన్ని మాత్రమే ఆపుతున్నట్టుగా కాకుండా దానికి కారణమైనటువంటి ఆ హేతువుని ఎదుర్కొంటున్నట్టుగా మనం అర్థం చేసుకోవాలి. ఇక్కడ ఇంకొక ఆసక్తికరమైన విషయం ఉంది. ఇది ఆయుర్వేద దృక్పథం. ఆయుర్వేద శాస్త్రం కాసా అనే పదంతో దగ్గును గురించి చాలా డీటెయిల్డ్గా చెప్పింది. గొంతు నుంచి అసహజమైన కుత్సిత శబ్దం వస్తుంది కాబట్టి దీన్ని సంస్కృతంలో కాసా అంటారు. సంహితాకారులు దగ్గుని వాత, పిత్త, కఫాలు అనేటువంటి 3 దోషాల ఆధారంగా, అలాగే వ్యాధుల ఆధారంగా, ఇంకా శారీరక చేష్టల ఆధారంగా ఇలాగ రకరకాలుగా విభజించి చాలా డీటెయిల్డ్గా వర్ణించారు. దగ్గు చాలా తేలికపాటి లక్షణం అయినప్పటికీ కూడా దాన్ని అవతల ఒడ్డున ప్రమాదకరమైన అంశాలు పొంచి ఉంటాయి. ఇది ఎప్పుడు కూడా మర్చిపోకూడదు. దగ్గు మొదలై వారం రోజులు దాటినట్లయితే వ్యాధికారక సూక్ష్మక్రిములు గొంతు నుంచి కిందకి అంటే ఊపిరితిత్తుల లోపలికి జారుతాయి. అక్కడ ఆ కణజాలాన్ని వ్యాధిగ్రస్తం చేసే అవకాశం ఉంటుంది. అప్పుడు ఉపేక్షించడం మంచిది కాదు. ఏమాత్రం ఆలస్యం చేయకుండా వైద్య సలహా తీసుకోవడం చాలా అవసరం. దగ్గుకి గల కారణాలు అంటే దగ్గుకి దారితీసే కారణాలను ఆలోచించేటప్పుడు స్మోకింగ్ అంటే ధూమపానం నుంచి ఊపిరితిత్తుల క్యాన్సర్ వరకు అనేక రకాల అంశాలని మనం పరిగణలోకి తీసుకోవాల్సి ఉంటుంది. దగ్గు అనేది చాలా రకాలైన వ్యాధుల్లో ఒక లక్షణం కింద ఉంటుంది. కాబట్టి ప్రధానమైన వ్యాధికి కనుక ట్రీట్మెంట్ ఇస్తే దగ్గు దానంతటికి అదే తగ్గిపోతుంది. సరే, మరి ప్రధానమైన వ్యాధి అంటే కారణం. మరి ఈ కారణాలు ఏమిటి? ఆయుర్వేదం సంక్షేపత క్రియాయోగో నిదానస్య చ వర్జనం అంటుంది. అంటే కారణాలు కనుక్కొని సరిదిద్దుకోవాలి. కారణాలు ఎలా తెలుస్తాయి అంటే దర్శన స్పర్శన ప్రశ్నైహి, త్రివిధ పరీక్షల ద్వారా కారణం ఏమిటి అనేది తెలుస్తుంది. మెయిన్గా ప్రశ్న పరీక్ష. మిమ్మల్ని మీరు ప్రశ్నించుకోవటం ద్వారా మీ దగ్గుకి కారణం ఏమిటి అన్నది మీకే బోధపడుతుంది. ఇది ఒక లాజికల్ ఇంట్రాగేషన్. ఇది ఒక ప్రత్యేకమైన పరీక్ష పద్ధతి, ప్రశ్న పరీక్ష. కాబట్టి వరుసగా ఈ పాయింట్ అని తెలుసుకుందాం. ముందు మనం ఆలోచించాల్సింది ఏమిటంటే, మీకు దగ్గు వస్తున్నప్పుడు మీకు దగ్గు కఫంతో అలాగే గొంతు నొప్పితో ఇలా మొదలైందా? అప్పుడు మీ దగ్గుకి కారణం ఏమిటి అంటే జలుబుతో కూడినటువంటి దగ్గు అని అర్థం. మనం మాట్లాడేటప్పుడు, దగ్గేటప్పుడు, తుమ్మేటప్పుడు లాలాజలం చాలా సూక్ష్మమైనటువంటి బిందువుల రూపంలో బయటికి వెలువడుతూ ఉంటుంది. ఒకవేళ మనకి జలుబు చేసినట్లయితే దానికి కారణమైనటువంటి ఆ వైరస్ ఈ సూక్ష్మ బిందువుల ద్వారా ఎదుటి వాళ్ళ శ్వాసనాళం లోపలికి ప్రవేశిస్తాయి. సూక్ష్మజీవులు వాటి తాలూకు విష పదార్థాలు శ్వాస మార్గం లోపల ఉండేటువంటి ఆ శ్లేష్మ పొరలపైన పేర్కొన్నప్పుడు వాటిని వదిలించుకునే ప్రయత్నంలో దగ్గు అలాగే తుమ్ములు ఇవి 2 వస్తాయి. జలుబు చేసిన వాళ్ళు ముక్కుకి నోటికి రుమాలను చేతినో అడ్డం పెట్టుకోకుండా తుమ్మినా లేకపోతే దగ్గినా ఈ వైరస్లు సునాయాసంగా వేరే వాళ్ళ శరీరం లోపలికి చేరుకుంటాయి. ఇప్పుడు ఈ కరోనా ఇవన్నీ ఇంతే కదా. వైరస్లు ఈ మనిషి శరీరం లోపలికి ప్రవేశించినప్పుడు వాటికి వ్యతిరేకంగా పోరాటం కోసం ప్రతిరక్షక కణాలు తయారవుతాయన్న సంగతి మనందరికీ తెలిసింది, యాంటీబాడీస్. కాకపోతే ఈ కణాలు తయారయ్యేటువంటి కాల వ్యవధి వ్యాధి నుంచి వ్యాధికి మారుతూ ఉంటుంది. జలుబు విషయమే తీసుకుంటే ప్రతిరక్షక కణాలు తయారు కావడానికి కనీసం 1 వారం రోజులు పడుతుంది. జలుబుకి చికిత్స చేస్తే 1 వారం రోజుల్లో తగ్గుతుందని, చికిత్స చేయకపోతే 7 రోజులకి కానీ తగ్గదనేటువంటి జనవాక్యం ఇందుకే పుట్టుండొచ్చు. జలుబుతో మొదలైనటువంటి దగ్గు జలుబుతో పాటే తగ్గుముఖం పడుతుంది. అలా తగ్గకుండా చాలా రోజుల పాటు ఒకవేళ కొనసాగుతూ ఉంటే, లేదా ఆ కఫం పసుపచ్చటి ఆకుపచ్చటి మిశ్రమ వర్ణంలోకి మారి అలా కనిపిస్తూ ఉంటే వ్యాధి ప్రథమావస్థను దాటిందని, ద్వితీయాంకంలోకి ప్రవేశించిందని మనం అర్థం చేసుకోవాలి. అప్పుడు మందులు వాడటం అనేది చాలా ముఖ్యం. మహాలక్ష్మి విలాసరస్ ఇలాంటి మందులు ప్రిస్క్రైబ్ చేయాల్సి ఉంటుంది. దగ్గుకి అతి సాధారణ కారణం జలుబు అనుకున్నాం కదా. ఈ దగ్గు వల్ల ప్రమాదం ఏది జరగదు, కానీ ఇబ్బందిగా నలతగా అనిపిస్తూ ఉంటుంది. అది పూర్తిగా పని మానేసి రెస్ట్ తీసుకోవాల్సిన పెద్ద వ్యాధి కాదు. అలాగే దాంతో పనిచేయాలన్నా చిరాగ్గానే ఉంటుంది. దీనికి నీటి ఆవిరి, బాగా నీళ్లు తాగటం ఇలాంటి చర్యలతో పాటు అవసరం అనుకుంటే
కొన్ని ప్రత్యేకమైనటువంటి తాళిసా చూర్ణం ఇలాంటి మందుల్ని వైద్య సలహాతో వాడాల్సి ఉంటుంది. ఇంకో పాయింట్ మీరు ఆలోచించాల్సింది ఇదేమిటంటే, శీతాకాలంలో దగ్గుతో పాటు ఎక్కువ మోతాదుల్లో కఫం అనేది పడుతూ ఉంటుందా? ఒకవేళ ఇలాగా పడుతూ ఉంటే అప్పుడు దానికి కారణం శ్వాసనాళ సంబంధ రుగ్మతలు, అంటే బ్రాంకైటిస్ అని అర్థం. ఊపిరితిత్తుల్లో ఉండేటువంటి ఈ శ్వాసనాళాల ఉపశాఖలు, వాటి శ్లేష్మపు పొరలు వ్యాధిగ్రస్తమైనప్పుడు ఆ స్థితిని బ్రాంకైటిస్ అంటారు. ఇది దీర్ఘవ్యాధిగా మారినప్పుడు దగ్గు శ్లేష్మానుబంధంగా వస్తూ ఉంటుంది. దగ్గు అనేది కఫంతో కూడా వస్తూ ఉంటుంది. ముఖ్యంగా వర్షాకాలం, శీతాకాలం అంతా కూడా ఇదే పరిస్థితి కొనసాగుతూ ఉంటుంది. స్మోక్ చేసే వాళ్ళల్లో బ్రాంకైటిస్ లక్షణాలు ఎక్కువగా కనిపిస్తాయి. దగ్గు వస్తున్నప్పటికీ లెక్క చేయకుండా అదే పనిగా స్మోక్ చేస్తే అప్పుడు పరిస్థితి విషమిస్తుంది. అంటే శ్వాస వేగం పెరగటం, గాలి పీలుస్తున్నప్పుడు పిల్లి కోతలు రావటం, శారీరక శ్రమని తట్టుకోలేకపోవటం, ఈ లక్షణాలు కనిపిస్తాయి. అంతేకాదు శరీరానికి సరిపడా ప్రాణవాయువు అందకపోవటం వల్ల ముక్కు, పెదాలు, అలాగే చేతులు నీలంగా మారతాయి. ఇది చాలా ప్రమాదకరమైనటువంటి స్థితి కాబట్టి వైద్య సహాయం తీసుకోవటం తప్పదు. ఇక ఇంకొక పాయింట్ మీరు ఆలోచించాల్సింది ఇదే, మీరు దగ్గుతున్నప్పుడు ఛాతి లోపల పదునైనటువంటి నొప్పి అనేది అనుబంధంగా ఉంటుందా? ఉంటే అప్పుడు దానికి కారణం నిమోనియా అంటే లేదా ఇతర ఊపిరితిత్తుల వ్యాధులు అని అర్థం. ముక్కు నుంచి, గొంతు నుంచి వ్యాధికారకమైనటువంటి అంశాలు శ్వాసనాళికల్లోకి ప్రవేశించి శ్లేష్మపు పొరల్ని వాపుకు గురి చేసినప్పుడు దగ్గుతో పాటు ఈ ఛాతిలో నొప్పి కూడా వస్తుంది. మన శరీరంలో ఊపిరితిత్తులు ఒక పొర మధ్య పదిలంగా ఉంటాయన్న సంగతి మీరు చిన్నప్పుడు చదువుకున్నారు. ఏదైనా కారణం వల్ల ఈ పొర వ్యాధిగ్రస్తమైందనుకోండి, అప్పుడు అంటే బ్రాంకోన్యూమోనియా అంటారు. అలాంటి సందర్భాల్లో ఊపిరితిత్తులు పూర్తి స్థాయిలో ఎక్స్పాండ్ అవ్వలేవు, వ్యాకోచించలేవు. అలాంటి సందర్భాల్లో కూడా దగ్గుతో పాటు ఛాతిలో నొప్పి అనేది వస్తుంది. దీనికి వైద్య పర్యవేక్షణలో శ్వాస చింతామణి రస్ ఇలాంటి మందుల్ని వాడాల్సి ఉంటుంది. ఇక ఇంకో పాయింట్ మీరు ఆలోచించాల్సింది ఇదేమిటంటే, మీ బరువును చూసుకోండి. బరువు కోల్పోతున్నారా? రాత్రిపూట చెమట ఎక్కువగా పోస్తూ ఉంటుందా? ఆకలి తగ్గి సాయంత్రాల పూట జ్వరం వస్తూ ఉంటుందా? ఇలా జరుగుతూ ఉంటే మీ దగ్గుకి కారణం ఏమిటి? క్షయవ్యాధి అంటే ట్యూబర్క్యులోసిస్. దగ్గుతో పాటు బరువు తగ్గిపోవటం, రక్తం తగ్గటం, రాత్రిపూట చెమట ఎక్కువగా పడుతూ ఉండటం, ఇలాంటి లక్షణాలు కనిపిస్తున్నట్టయితే ఇవన్నీ కూడా ఒక బంచ్లాగా ఒక అన్నీ మూకుముడిగా కనిపిస్తాయి. ఇలాంటివి కనిపిస్తూ ఉంటే అప్పుడు దీనికి ముందు క్షయవ్యాధి ఏమన్నా ఉందా, అంటే ట్యూబర్క్యులోసిస్ ఏమన్నా ఉందా అనేది ఆలోచించాలి. ట్యూబర్కిల్ బ్యాసిల్లై లేదా ఈ మైకోబాక్టీరియం ట్యూబర్క్యులోసిస్ అనేటటువంటి సూక్ష్మజీవుల వల్ల వచ్చేటటువంటి ఈ యొక్క సంక్రామిక వ్యాధి ఇది, టీబీ అనేది. ఊపిరితిత్తులు ఇన్ఫ్లేమ్ అవ్వటం, అలాగే ట్యూబర్కిల్స్ అనేటటువంటి ఆ బొడిపల్లాంటి నిర్మాణాలు తయారవటం, కణజాలాలు కుళ్ళిపోయి ఆ వెన్నలాంటి పదార్థం తయారవటం, చీముగడ్డలు తయారవటం, ఊపిరితిత్తులో ఉండేటువంటి గాయాలు మానేటప్పుడు సహజ కణజాలంతో కాకుండా నారలాంటి పీచు పదార్థంతో పూరించబడటం, ఇలాంటి కాటన్ వూల్ అపీరెన్స్ అంటారు. వీటన్నిటి ఫలితంగా ఊపిరితిత్తుల కదలిక అనేది పరిమితం అయిపోతుంది. ఈ లక్షణాలన్నిటి ద్వారాను, ఇతర పరీక్షల ద్వారాను క్షయవ్యాధిని నిర్ధారించి తగిన మందులు ఉంటాయి. ఇలాంటి వాటితోటి కొంచెం రసౌషధాలు, వీటితోటి ట్రీట్మెంట్ ఇవ్వాల్సి ఉంటుంది. అలాగే ఇంకొక పాయింట్ మీరు ఆలోచించాల్సింది ఏమిటంటే, మీ దగ్గుతో పాటు తీవ్రమైనటువంటి జ్వరం ఉందా? తగ్గినప్పుడల్లా ఆకుపచ్చ అలాగే పసుపచ్చ రంగుల మిశ్రమ వర్ణంలో కఫం ఏమైనా పడుతుందా? అప్పుడు మీ దగ్గుకి కారణం ఏమిటి? ఉరక్షతం అంటే బ్రాంకియక్టాసిస్ అని అర్థం. క్షయ, బ్రాంకైటిస్, కోరింత దగ్గు, న్యూమోనియా ఇలాంటి ఈ దీర్ఘకాలపు వ్యాధుల వలన ఊపిరితిత్తులో ఉండే గాలి నాళాలు సాగగలిగే గుణాన్ని కోల్పోతాయి, గట్టిపడతాయి. దీంతో ఆ కఫం తనంతట తాను బయటికి రాలేదు. ఈ స్థితిని వైద్య పరిభాషలో బ్రాంకియక్టాసిస్ అంటారు. తీవ్రమైనటువంటి దగ్గు, ఒకసారి రక్తం పట్టడం, అసాధారణ మోతాదులో శ్లేష్మం తయారవటం, ఇలాంటి ఈ లక్షణాలు ఈ వ్యాధిలో ముఖ్య లక్షణాల కింద ఉంటాయి. దీనికి వైద్య సహాయం తప్పనిసరి. అలాగే దగ్గున్నప్పుడు మీరు ఆలోచించాల్సిన మరొక పాయింట్ ఉంది. ఇదే ఛాతీ ఆకారం. మీ ఛాతీ ఆకారంలో మార్పు ఏమైనా వచ్చిందా? అంటే పైన కింద సన్నగా ఉండి మధ్యలో ఏమైనా వెడల్పుగా పీపాన్ని పోలి ఉంటుందా? అలాగే శ్వాస తీసుకోవడానికి కష్టపడుతున్నారా? ఇలాంటి లక్షణాలు ఉన్నప్పుడు మీ దగ్గుకి కారణం ఏమిటి? ఎంఫిసిమా అని అర్థం. కాలుష్యం వల్ల ఎంఫిసిమా అనేటువంటి ఊపిరితిత్తులకు సంబంధించినటువంటి వ్యాధి వస్తుంది.
ఆరోగ్యవంతుల ఊపిరితిత్తుల్లో శాఖోపశాఖలుగా విస్తరించినటువంటి ఈ శ్వాసనాళాలు చివరాఖరిగా చిన్న చిన్న గాలి అరల్లోకి తెరుచుకుంటాయి. స్మోకింగ్, కాలుష్యం, విషవాయువుల ఇలాంటి అనేక అంశాల వల్ల ఈ అరల గోడలు శిథిలమైపోతాయి. సాగే గుణాన్ని శాశ్వతంగా కోల్పోతాయి. దీంతో అరల మధ్య ఆ అరల ద్వారా ప్రాణవాయువు మార్గం అనేది పరిపూర్ణంగా జరగదు. దీంతో ప్రాణవాయువు లోటుని భర్తీ చేయడానికి శ్వాస వేగం పెరుగుతుంది. మనం అదనంగా గాలి పీల్చుకోవాల్సి ఉంటుంది. అయినప్పటికీ శారీరక అవసరాలకు సరిపడా ఆక్సిజన్ అందదు. దీంతో శరీరం అంతా కూడా కొద్దిపాటి శ్రమకే నీలంగా మారిపోతూ ఉంటుంది. దీనికి పర్యావరణ పరిరక్షణ అనేది ముఖ్యం. అలాగే వ్యాధి నిరోధక శక్తిని పెంచుకోవడం అనేది ముఖ్యం. దీనికి ప్రత్యేక తరహా ఔషధాలు ఉంటాయి, వీటిని వాడాల్సి ఉంటుంది ఆయుర్వేదంలో. ఇక ఇంకొక పాయింట్ మీరు ఆలోచించాల్సింది ఏమిటంటే, ఇది రాత్రిపూట అదే పనిగా పొడిదగ్గు వస్తూ ఉంటుందా, లేకపోతే శ్వాసని విడిచేటప్పుడు పిల్లి కోతలు వస్తూ ఉంటాయా? వస్తూ ఉంటే అప్పుడు మీ ఈ దగ్గుకి కారణం ఏమిటి? ఉబ్బసం అంటే ఆస్మా అని అర్థం. చాలామంది ఆస్మాని పిల్లి కోతల ఆధారంగా మాత్రమే గుర్తించవచ్చు అని అనుకుంటూ ఉంటారు. అయితే ఆస్మా ఒక్కొక్కసారి పొడిదగ్గు రూపంలో కూడా కనిపిస్తూ ఉంటుంది. ముఖ్యంగా రాత్రి వేళల్లో పొడిదగ్గు మాత్రమే ఉంటే ఆస్మాని అనుమానించాలి. ఇది మరీ చిన్నపిల్లల్లో మనం ఎక్కువగా గమనించాలి. చిన్నపిల్లలకి ఇది బాగా వర్తిస్తుంది. అంటే చిన్నపిల్లల్లో డ్రై కాఫ్ రూపంలో ఆస్మా వస్తుంది. ఉబ్బసం వ్యాధిలో శ్వాసనాళాల గోడల్లో ఉండేటువంటి కండరాలు కుంచుకుపోతాయి, గాలి ప్రవాహాన్ని అడ్డగిస్తాయి. కొన్ని సందర్భాల్లో కఫం ఎక్కువగా తయారవటం, గాలి ఈ నాళాలు ఏవైతే ఉంటాయో ఇవి వాయటం, ఇలాంటి వాటి వల్ల గాలి మార్గాలు మరింత మూసుకుపోతాయి. ఒక రకమైన కోత కూడా వస్తూ ఉంటుంది. దీనికి ఆయుర్వేదంలో శ్వాస కుఠార రస్సు ఇలాంటి మందులను ప్రిస్క్రైబ్ చేయాల్సి ఉంటుంది. అలాగే ఇంకొక పాయింట్ ముఖ్యమైనది మీరు ఆలోచించాల్సింది ఏమిటంటే, ఇది దగ్గేటప్పుడు ఛాతిలో నొప్పితో పాటుగా కఫంలో రక్తపు చారికలు ఏమైనా కనిపిస్తున్నాయా? అప్పుడు మీ ఈ దగ్గుకి కారణం ఏమిటంటే, ఊపిరితిత్తుల్లో రక్తపు గడ్డలు తయారవటం అని అర్థం. స్మోక్ చేసే వాళ్ళల్లో, అలాగే గర్భనిరోధక మాత్రలు వాడే వాళ్ళల్లో, ఒకవేళ స్త్రీలైతే వాళ్ళ శరీరం లోపల ఉండేటువంటి రక్తానికి అంటుకుపోయే గుణం, గడ్డగట్టే నైజము పెరిగిపోతాయి. దీంతో రక్తం గడ్డలుగా తయారవుతూ ఉంటుంది. ఈ రక్తపు గడ్డలు రక్త ప్రవాహం ద్వారా ఊపిరితిత్తుల లోపలికి ప్రవేశించి ఏదైనా ఒక రక్తనాళంలో తట్టుకొని ఆ భాగానికి రక్త సరఫరా నిలిపేస్తాయి. దీంతో ఆ ప్రాంతంలో ఉండేటటువంటి కణజాలాలు నిర్జీవమైపోతాయి. ఇలాంటి సందర్భాలలో తీవ్రమైనటువంటి జ్వరం ఉంటుంది, ఛాతిలో పొడుస్తున్నట్టు బాధ ఇలాంటివి ఉంటాయి. అంతేకాకుండా మెయిన్గా దగ్గు ఉంటుంది. ఈ దగ్గు అనేది మళ్ళీ కఫం రక్తంతో కూడి కానీ లేకపోతే లేకుండా కేవలం ఇలాగా దీంతో కానీ కనిపించే అవకాశం ఉంటుంది. ఇలాంటి లక్షణాలు కనిపిస్తున్నప్పుడు ఆ కారణాన్ని బట్టి వైద్య సలహాతో వాటికి ట్రీట్మెంట్ అనేది తీసుకోవాలి. ఇక ఇంకో పాయింట్ దగ్గున్నప్పుడు మీరు ఆలోచించాల్సింది ఇదేమిటంటే, మీరు స్మోక్ చేస్తారా? ఈ దగ్గు 3 వారాల నుంచి ఉంటుందా? ఒకవేళ మీరు స్మోకర్ అయితే అప్పుడు మీ దగ్గుకి కారణం ప్రమాదకరమైనటువంటి ఏదైనా కావచ్చు. అంటే ఊపిరితిత్తుల క్యాన్సర్ కావచ్చు, లేదా టీబీ అంటే ట్యూబర్క్లోసిస్ అయినా కావచ్చు. చూడండి, 50 సంవత్సరాలు దాటిన వాళ్ళల్లో, ముఖ్యంగా స్మోక్ చేసి అలవాటు ఉన్న వాళ్ళల్లో చాలా కాలంగా దగ్గు వస్తూ కఫం రక్తంతో కలిసి కానీ లేకుండా కానీ పడుతూ ఉంటే ఆ వ్యక్తికి అత్యవసరంగా ఊపిరితిత్తుల క్యాన్సర్కి సంబంధించిన అన్ని పరీక్షలు చేయించాల్సి ఉంటుంది. 3 వారాల నుంచి దగ్గు రావటం, సాధారణ మందులకి ఆ దగ్గు లొంగకపోవటం, బరువు తగ్గిపోవటం, శ్వాస వేగం పెరగటం, ఈ లక్షణాల ఆధారంగా ఊపిరితిత్తులకు సంబంధించిన క్యాన్సర్ని అనుమానించాల్సి ఉంటుంది. ఇక అతి ముఖ్యమైన ఇంకొక చివరాఖరి పాయింట్ ఉంది. ఇదే, మీ దగ్గుతో పాటు తుమ్ములు, ముక్కు కారటం ఇలాంటివి ఇబ్బంది పెడుతూ ఉన్నాయా? అప్పుడు మీ దగ్గుకి కారణం ఈ శ్వాసకోశ సంబంధ ఎలర్జీలు, అంటే ఈస్నోఫీలియా అని అర్థం. వాతావరణంలో ఉండే పుప్పటి రేణువులు, దుమ్ము, ధూళి ఇలాంటివి చాలా మందిలో దగ్గుని అలాగే తుమ్ముల్ని కలిగిస్తాయి. ఒక్కో వ్యక్తికి ఒక పదార్థం ఎలర్జీని కలిగిస్తుంది. ఫలానా వస్తువుల వల్ల మాత్రమే ఎలర్జీ వస్తుంది అని తేల్చి చెప్పలేం. మామూలుగా ఎలర్జీ టెస్ట్లు అవి చేస్తూ ఉంటారు, కానీ దాని ప్రయోజనం చాలా లిమిటెడ్. ఎలర్జీ వలన దగ్గు వస్తుందనుకుంటే దానికి కారణాన్ని కనిపెట్టాలి, దాని నుంచి దూరంగా ఉండాలి. సంక్షేపతః క్రియాయోగో నిదానస్య వర్జనం అంటాం. ఇది అన్నిటికంటే ఉత్తమమైన పద్ధతి. అలాగే ఇంకొక ముఖ్యమైన విస్మరించకూడని పాయింట్ ఉంది. ఏమిటంటే, ఇది మీ దగ్గుతో పాటు ఊపిరితిత్తులు నిండుగా సంతృప్తకరమైనటువంటి స్థాయిలో ఈ గాలిని మీరు పీల్చుకోలేకపోతున్నారా? అంటే పూర్తి స్థాయిలో సాటిస్ఫై అంతవరకు పీల్చుకోలేకపోతున్నారా? అప్పుడు మీకు దగ్గు కనుక ఉంటే అప్పుడు దానికి కారణం ఏంటంటే, ఈ ఊపిరితిత్తుల వాపు, అంటే
పల్మనరీ ఎడిమా అని అర్థం. గుండె కండరాలు సమర్థవంతంగా రక్తాన్ని పంపు చేయలేనప్పుడు సిరలలో రక్తం నిలిచిపోతుంది. అది రక్తభారానికి కారణం అవుతుంది ప్రజలకి. దీంతో ఊపిరితిత్తులు కూడా నిండిపోతాయి. ఇలాంటి స్థితిలో ఊపిరితిత్తుల లోపల ఉండేటువంటి గాలి గుండె గదుల లోపలికి లీక్ అవటం వల్ల ప్రాణవాయువు శరీరం లోపలికి ప్రవేశించడం కష్టం అవుతుంది. దీంతో శ్వాస వేగం పెరగటం, వెల్లికిలా పడుకున్నప్పుడు ఉక్కిరిబిక్కిరైనట్టు అనిపించి లేచి కూర్చోవాలనిపించడం ఇలాంటివి జరగవచ్చు. వైద్య పరిభాషలో ఇలాంటి స్థితిని పల్మనరీ ఎడిమా అంటారు. ఈ వ్యాధి వచ్చిన వాళ్ళల్లో ఊపిరితిత్తుల పనితీరు సరిగ్గా ఉండదు కాబట్టి శరీరంలో వాపు జనిస్తుంది. ఛాతి మీద ఇలాంటి సందర్భాల్లో వేడి లేపనాలు, సోదహార ఔషధాలు ఇలాంటివి ప్రయోగించాల్సి ఉంటుంది. ఇలాగా ఈ దగ్గున్నప్పుడు ఏదో దగ్గు చిట్కాల ద్వారా తగ్గించుకుందాం అని కాకుండా దీనికి చిన్న కారణం నుంచి పెద్ద కారణం వరకు కారణాలుగా ఉంటూ ఉంటాయి కాబట్టి వీటన్నిటినీ విశ్లేషించాల్సి ఉంటుంది. ఇలాంటి మరిన్ని ఆసక్తికరమైన విషయాల్ని తిరిగి ఇదే కార్యక్రమాల పరంపరలో మనం కలుసుకున్నప్పుడు సవివరంగా, సహేతుకంగా, సమగ్రంగా తెలుసుకుందాం. అలాగే ఇలాంటి మరిన్ని ఇన్ఫర్మేటివ్ వీడియోస్ కోసం ఈ ఛానల్ని సబ్స్క్రైబ్ చేసుకొని ఇంటిమేషన్ కోసం ఆ బెల్ బటన్ని క్లిక్ చేయండి. శతం జీవ శరదో వర్ధమానః, శతం హేమంతాన్ శతం వసంతాన్. 100 శరత్తులు, 100 హేమంతాలు, 100 వసంతాలు వర్ధిల్లుతూ జీవించండి. స్టే హెల్దీ, స్టే హ్యాపీ, బీ పాజిటివ్, కీప్ స్మైలింగ్, స్టే సేఫ్. లవ్ యూ ఆల్. శుభం. డాక్టర్ చిరుమామిళ్ల మురళీ మనోహర్, ఎండి ఆయుర్వేద, రక్ష ఆయుర్వేదాలయ, ప్లాట్ నంబర్ 13, రామ్మూర్తి నగర్, సిబిసిఐడి కాలనీ, హైదర్ నగర్, హైదరాబాద్ 5,85,000, తెలంగాణ స్టేట్, ఇండియా. ల్యాండ్ మార్క్ కుక్కట్పల్లి ఏరియా, మెట్రో టైన్ పిల్లర్ నంబర్ A663. ఈమెయిల్ muralymanohar2008@gmail.com. వెబ్సైట్ అడ్రస్ www.muralymanohar.com. ఫోన్ నంబర్స్ 9246575510, 9177445454.